예, 강기실입니다. 네, 사택인데요. 예? 407호 홍정숙님 지금 막 울면서 되게 시끄럽게 막 그러거든요. 아, PRN 뭐 나온 거 없어요? PR에는 특별한 거 없고 이제 저녁 때 HSL 리보트릴 하나 들어가고 리스펜 1mm 하나 들어갔고 피로켈 줄 수 있어요? 큐로켈 먹는 거 잘 안 되는데 그래 주세요. 그럼. 할돌이요? 활돌 네, 2분의 1만 주는 게 낫지 않을까? 네, 2분의 1 주고, 네. 또 심하면 또 주고. 예, 그렇게 네, 하세요. 예, 네. 예. 밤늦게 환자들이 이렇게 막 울고, 그러니까 치매가 와가지고 그 뇌의 어떤 그 리듬이 깨진 것이죠. 그래서 옆에 환자들 잠 못 자게 하고 지금 이 밤 11시가 다 됐네요. 이런 환자들은 이제 이 진정제를 투여하면은 뭐 콩팥이라든가 간에 뭐 여러 가지 부작용이 있지만은 안 했을 때의 부작용이 더 크죠. 환자 자신이 또 이렇게 갑자기 그 망상이라든가 환각, 환청으로 인해 가지고 스스로를 해롭게 할 수도 있고, 물론 주변 사람이나 뭐 근무하는 사람들 힘들게 하는 건 말할 필요도 없고, 그래서 되게 진정제를 투여를 하고 있습니다. 그래서 이런 환자가 있으면 우선 환자가 그 호소하는 뭐 크라잉, 그래서 필요한 게 세데이션 했다 해가지고 필요하다 해가지고 이제 할로페리도라는 주사를 줬다고 차트에 기록하고 환자가 편안하게 잠을 잘 수 있게 이제 도와주는 것입니다.